차량에서 나는 소리로 알 수 있는 고장 증상에 대해 알려드릴게요. 브레이크에서 끽 소리가 나면 브레이크 패드가 마모됐을 가능성이 높고, 엔진 쪽에서 딸그락딸그락 소리가 반복이 되면 오일 부족이나 점화 개통 문제를 의심을 해봐야 합니다. 주행 중 쿵쿵 울림이 느껴진다면 서스펜션이나 타이어 균형에 문제가 있을 수도 있고, 윙윙 또는 우웅 같은 회전음이 들린다면 휠 베어링이나 구동축 마모일 수 있습니다. 특히 겉벨트가 늘어나거나 손상이 되면 시동 후 막 찍찍 하는 고무 마찰음이 나기도 하는데요. 이대로 두면 발전기나 에어컨 컴프레셔까지 무리를 줄 수 있어 주의가 필요합니다. 차량에서 평소와 다른 소리가 들린다면 무조건 점검이 먼저입니다. 물론 점검이 매우 번거롭기는 하죠. 하지만 카빌리지 장기 렌트를 이용을 하신다면 정비 걱정 없이 무상 점검과 긴급 출동 서비스까지 제공이 됩니다. 차가 내는 작은 소리 하나 놓치지 마세요.